फस फस কেন ती जितवा नहीं पालो যা ती 5 টাকার বাতাসা চালালো তো তোর কি হলো আচ্ছা ও আজ দিয়া ती হারে গেল ও ওগুলা না মাত্র মনে করছে ও বেশি করেছে তোকে বলতে কি দে আমি কম করেছি তুই কাম করি আই তাহলে দেখতে ওরা তো কি ধরেছে আরে তো খোঁজছে আর আমারটা হালকা ती जितवा नहीं पाए শোনো हां যে নারীর হাত যদি হালকা থাকে हां তাই জিততে পারি कभी नहीं हवा सब সত্যি আমি ধরেছি ভাই দেখা দো দেখবে? हां আমরা নিজে নিজে দেবো এদিকে আসো हां हां দেখা कार ওই एरा काय अपरिया की गंगा কি হলো একটি কাজ করো अरे तो तोर पासार में ध्यान नहीं छो तोर पासार में ध्यान नहीं और मुझे में ध्यान तो কি হাজারি কথা বলছেন ठीक है तो बोले ওর কিসের দিকে ধ্যান আছে और मुझे में আরে না মুখের দিকে हाँ मुखेर दिखे और मुखेर दिखे देख ले होवे ना पासार दिखे देखते होवे ওর পাশের সাইড দিকে हाँ ওর দিকে তাকাবো না उदिके तका बिना वार दिखे ঠিক আছে এবার আমি চোখ বন্ধ করে তারপরে দেব हाँ तो तेरे पास तो है तो दिले लताई तू ही ढोले चले तो जुआ भाई पकड़िया না হলো না न्यू না क्या জানো ওইটা আমার দিকে তাকাচ্ছিল तका হ্যাঁ हंडा ना करे হ্যাঁ এটা ওইভাবে না दोरो ওই না মাত্র আমি খেলতে যাবো গতি এই দান মিশামিশি হয়ে গেল मिसाल হ্যাঁ আচ্ছা तोरोनी वारोनी पिचोटरो আর ওকে বলো তো डरो डरो ওই আগে ওকে বলো আর ওকে বলো ওই হারামজাদা ওকে বলো আগে আগে ওকে শুনো আগে ওকে বলো ভাই आगे ओके बोलो तुमरा दोनों जन आगे देखा दो ওই কি হাবি যাবি কথা বলছিস तुम बोले आगे जाओ देखो आगे आओ देखो तारे तू जन आगे देखो ওই मेरा मोर दादो को एक दादो माजे बोले आगे को ए दादो एरा आगे देखा ना हाँ वही ওই না মাত্র বললাম কি আগে ওর হাতে দেখতে বলো उलानी डरो होंगे आराम से खेला ঠিক আছে খেলো এসো খেলা আমরা খেলো मोर बाप ने डरो का पास करो तो है तो दिले लताई ढोले चले तो जुआ भाई आला जुटी हाँ ধরেছি পাত্র हाँ আমি ধরেছি ভাই ठीक है ना ওই মিথ্যা কথা বলছি ए मिठा बता হ্যাঁ गट गट हाँ बाप रे भारी तो खोबे करो আচ্ছা তোর কথা কি मैं कुछ नहीं जो इस राज्य पे हम जानना ना জিততে পারবে না ए देखी देखी দেখো দেখো আমি ধরেছি हाँ देखी देखी আগে ওর দেখো देखी देखी আগে ওর আগে ওর দেখো না আগে ওরটা দেখো না পাত্র আগে ওর দেখো আগে আমাকে দেখো আই আগে দেখো ए दादो इसमें दोनों जना तुम कुछ कोबाल ई को जे आगो ऊ दगा ऊ को जे वाग दगा ऊ को जे वाग दगा दोनों जन कपड़ा खोले दगा हाँ না হাত তুলে দেখো वो हाथ तुले दगा हमको जो कपड़ा खोले दगा वो हाथ तुले दगा हाथ तुले তোর মুখটা বাজা বাজা যাচ্ছে आगे हमें कोनो दे हाथ तुलवा छोड़े हमको कपड़ा खोले दगा তাহলে আমি ধরেছি না পাত্র की कर लो আর আমি পাশের সাথে খেলবো না तोर पासार में ध्यान नहीं जे तोर नजर से चारों में नजर कर लेनी है वे वार में ध्यान कर ওর दिखे তাকাবো देखी दे साला इधर उधर देखो আর দিকে তাকাবো। उधर ना देख वार में देख আই ভাই এসো বাড়ি कितने में खिलाफ पासा तो है तो दिले लताई ढोले चले
বুদ্ধা পাত্র কি হলো ধরেছি আর আমি পাশা খেলবো না ভাই निकल না चल हमरा तो दुनिया देखा जे पासा हारे গেল এই हां শোনো একটি কথা মনে আসছে আমার কি কথা দেখো ওই হলো বাঙালির মেয়ে বাঙালির মেয়ে আর আমি বিহারের ছেলে বিহারের ছেলে হয়তো অবশ্য কোনো জাদু তো না জানো अरे सही बात बोल लो वो जादू कहिए जगह खाना दोलन फटाफट फटाफट जूतों को है जगह चेंज कर पलटा पलटी कर जगह फटाफट क्या नहीं कर बोगा কেন করবো আমার শ্বশুর বাড়ি আছে जायडा भातार को तो गोयडा करवा तो तोर भातार को तो तोर भातार को तो कोई हम बोठे मुंह तो मुतवा तो এটা আমার শ্বশুরের বাড়ি तोर ससुर है হ্যাঁ वो बाप है আমার শ্বশুরের वो बाप है এই পিছনে সামনে বাড়ি শোনো এটা হলো আমার পিতা हाँ আচ্ছা তাহলে আমার শ্বশুরের বাড়ি तोर ससुर है हाँ। वो पिता तो का कायदा हो আমি কেন জায়গা বললাম तोर ससुर बाबा और पिता আচ্ছা लोग गाड़ी नहीं सुना चैन करो जगह खाना दे व्हाट इज योर नेम আচ্ছা आप जगह खान पलटो জায়গা বদলাবো না हेरा व्हाट इज योर नेम हाँ। जगह पलटो हवे কেমন করে दरबांगा बहादुर घर যাবো না हाँ जावा हवे আমি যাবো না ननु एक किस्सा को हां अपने चलो जो भाई हाँ। दार्जिलिंग हरदोआ पाटना दार्जिलिंग सिलीगुड़ी लुधियाना इला गुरुबरी बोलते नाम तो बाजारे बोलका माबो खाबो दाबो एकदम कोई टेंशन नहीं लुधियाना जाबो दिल्ली जाबो আমি দিকে हां कि तो अपना जगह छी हां আমি যে আছি देखिए সামনে দিকে হয়তো অবশ্যই জিততে পারবো আমি তাহলে কেন ওরে ক্রোধ খেলা। আশা তো হে গতি হে না আর আমি কথা তারি খেলবো না মহাপাত্র কেন? কারণ এক দেখ করে আমি সম্পূর্ণ রাজপথ আমি পেহলার কাছে হারিয়ে ফেলেছি জানো হ্যাঁ। কি করে এই চক্রগড়ের প্রজাদের সমক্ষে মুখ খালে मुंह दिखाबो हां भाई सही ছাড়িয়া বালা যাই রে বালা हां ले दो बेटा राजा राजा স্বামী ভোলা নারী হালে পুরুষ কেন তো রাখর দেবতা বেশ স্বামী গো আর কি আমি তোমার কথা অলঙ্ঘন করতে পারবো না আবার দেবতা তুমি সত্যিকারে ধরিস না স্বামী ভোলা জানো গো ও গো ভুলো না গো স্বামী আমায় ভুলো